หมกเห็ดน่ะก็เข้ม ฮะ ขาเฮ็ดหยังอยู่คือบ่อาบน้ำ เออ นี่การโคแมงเม่า โคแห้งกระด้อนนี่กิน หลังจากฝนตก แมงเม่าออกหลาย ผู้เฒ่าก็เอาเม่ามาคั่วบัดนี้ โคตรจ้ะ เออ นั่นแหละแซ่บแท้ เออ กินให้เบิ่งแน่ กินให้เบิ่งแน่ กินแนวใด แม่มันกิน กินแนวใด เอา ปีกออกบ่ เออ เอาปีกออกแล้วกินเลย จังไหนก็ผัดเลย แซ่บบ่ แซ่บ เออ ได้ขาย ได้ขายบ่ แซ่บ เออ ขายจักบาทแล้ว ขายได้ 10 บาทแล้ว ขายได้ 10 บาทแล้ว เบิ่งแน่พี่น้อง เอาแมงเม่ามาคั่วขายได้ 10 บาทละเด้อ ผู้เพิ่นมักเพิ่นก็ซื้อกินอยู่เด้อ เออ ได้ 10 บาทแล้วมื้อนี้นะ เออ โอ้ย ของกินตามฤดูกาลบ้านเฮา ฝนตกแล้วก็เม่าออก ผู้เฒ่าก็เอาเม่ามาคั่วแล้วบัดนี้ เออ ยังขึ้นไปหมด เออ ถ้าฟัดเอาปีกออกบัดนี้นะ เออ ไปแล้วบัดนี้นะ แดงก็มักเลย